తెలంగాణలో జాన్ డీర్ డీలర్స్ 7 ఉన్నారు. ఈ 7 గత 20 సంవత్సరాల నుంచి వర్క్ చేస్తున్నారు. రైతులందరికీ అన్ని వేళలా సర్వీసెస్ ఇస్తూ, స్పేర్ పార్ట్స్ సర్వీస్ ఇస్తూ వాళ్లకు ఎప్పటికప్పుడు అందుబాటులో ఉంటున్నాము. ఈ మధ్యనే జాన్ డీర్ 20 సంవత్సరంలో తెలంగాణలో 1,00,000 ట్రాక్టర్లు విక్రయం పూర్తి చేసుకున్న సందర్భం మీకు తెలుసు. ₹1,00,000 చేసే ఇది ప్రపంచంలోనే ఒక అద్భుతమైన విషయం. ఇది రికార్డు. ఎక్కడ కూడా భారతదేశంలో కానీ వేరే దేశంలో కానీ ఏ ప్రావినెన్స్లో కానీ 1,00,000 ట్రాక్టర్లు అమ్మింది లేదు. ఈ 7 డీలర్లు గత 20 సంవత్సరాల నుంచి అహర్నిశలు పనిచేస్తున్నారు. వీళ్ళ దగ్గర కనీసం 3,000 నుంచి 4,000 మంది ఉద్యోగాలు చేస్తూ స్పేర్ పార్ట్స్ కానీ సర్వీస్ కానీ. మేము కస్టమర్ అంటే లైఫ్ టైం, కస్టమర్కి వారంటీ ఉన్న వారంటీ తర్వాత కూడా సర్వీసులు ఇవ్వడంలో అగ్రగామి. అందుకనే మేము భారతదేశంలో ఎన్నో ట్రాక్టర్ కంపెనీలు ఉన్న తెలంగాణ మాత్రం జాన్ డీర్ నంబర్ 1 ఇప్పుడు. ఇది ఒక శుభసూచకం. అండ్ దసరా ధమాక్ అనేది కమిట్మెంట్ ప్రకారంగా మేము చెప్పినవన్నీ ఎప్పటికప్పుడు ఎల్లవేళ రైతులకు అందజేస్తున్నాము. ఈసారి 12 సంవత్సరాలు దాటిన సందర్భంగా గొప్పగా పెద్దగా చాలా వినూతంగా చేయాలని చెప్పేసి 100 కార్లను ఇంట్రడ్యూస్ చేయడం జరిగింది. దీన్ని అందరూ సద్వినియోగపరచుకొని మీరు త్వరగా ట్రాక్టర్స్ కొనుగోలు చేయాలని మా విన్నపము. సంవత్సరము మేము 15,000 ట్రాక్టర్లు అమ్మడం జరిగింది తెలంగాణలో. ఈసారి 20,000 ట్రాక్టర్ల లక్ష్యంతో ముందుకెళ్తున్నాము. 20,000 ట్రాక్టర్లు అమ్ముతారని చాలా నమ్మకం ఉన్నాము. 7 అంటే రాజేంద్ర ప్రసాద్ గారు ఖమ్మం నల్గొండ, గోపాల్ రెడ్డి గారు మహబూబ్ నగర్, ప్రెసిడెంట్ సుదర్శన్ రెడ్డి గారు నిజామాబాద్, మా ఇంకో కొలిగ్ ఉన్నాడు రవీందర్ గారని నిర్మల్, నేను కరీంనగరు, రాజేష్ యాదవ్ మెదక్. 7 ఈ మొత్తం 33 జిల్లాలను కవర్ చేస్తున్నాము. మాకు 102 బ్రాంచ్లు ఉన్నాయి. 7 డీలర్షిప్లకు 102 బ్రాంచ్లు ఉన్నాయి. ఇందాక చెప్పినట్టు 4,000 మంది టెక్నీషియన్స్ కానీ సేల్స్ మెన్ కానీ స్పేర్ పార్ట్స్ వాళ్ళు కానీ పనిచేస్తున్నాము. స్పేర్ పార్ట్స్ అన్ని అందుబాటులో ఉంటాయి. రైతులకు ఎక్కడ కూడా ఎలాంటి అందుబాటు లేవు. ఇకపోతే హార్వెస్టర్లో మేము అగ్రగామి. రైతులు హార్వెస్టర్స్ వచ్చిన తర్వాత మెకనైజేషన్లో చాలా లబ్ధి పొందుతున్నారు. కూలీ పనులు వాళ్ళు దొరకలేకపోవడం వల్ల హార్వెస్టర్ వల్ల చాలా లాభం జరిగింది. పనులన్నీ సునాయాసంగా జరుగుతున్నాయి. అండ్ జాన్ డీర్ కంపెనీ అనేది టెక్నాలజీలో ఎల్లవేళ ముందుంటుంది. ఇప్పుడు కొత్త టెక్నాలజీ వచ్చినాయి. పవర్ రివర్సల్ అని, తర్వాత 4 వీల్ డ్రైవ్స్ వచ్చాయి. 4 వీల్ డ్రైవ్లో చాలా అగ్రగామిగా ఉంది. ఇవన్నీ బాగా జరుగుతుంది. డిస్కౌంట్ సేల్స్ అంటూ ఏమి లేవండి. 100 ట్రాక్టర్ కొన్న వాళ్ళందరికీ మా కంపెనీ ఆఫర్స్ ఉంటాయండి. కోంబో ఆఫర్స్ ఉంటాయి, కాంబినేషన్స్గా ఉంటాయి. అవన్నీ ఎల్లవెల్ల అవి ఉంటుంటూగా దానికి పైగా ఇది ప్రతి ట్రాక్టర్ కొన్న కస్టమర్కి ఒక కూపన్ వస్తుంది. ఆ కూపన్ని డీలర్షిప్లో ఆ బాక్స్లో వేయాలి. 31 నవంబర్ అనుకుంటున్నాం, 17th to 20th మధ్యలో డ్రా ఉంటుంది. డీలర్ వైజ్గా లక్కీ డ్రా చేయడం జరుగుతుంది. విజేతలకు కార్లు ఇవ్వడం జరుగుతుంది. కార్లు ఇంకా డిసైడ్ చేయలేదు. హుండాయ్ i10 అనుకుంటున్నాము. ఇంకొకటి అంటే ఏ రైతు కారు గెలుచుకున్న ప్రతి రైతు గిఫ్ట్ ట్యాక్స్ మాత్రం తప్పకుండా కట్టాల్సి ఉంటుంది. గిఫ్ట్ ట్యాక్స్ని కట్టి గవర్నమెంట్ రూల్ ప్రకారంగా పొందాల్సి ఉంటుంది.